বেশ, প্রি টেস্টের পর থেকে, প্রি টেস্ট আমাদের গত 4 তারিখ হয়েছে, তারপর থেকেই যাদেরকে দিবে কি দিবে না, এটা নিয়ে কোনো নির্দিষ্ট কিছু করে বলতেছে না, শুধু ঘুরাচ্ছে এখান থেকে ওইখানে। দীর্ঘদিন ধরে তাদেরকে একটা মানসিক যন্ত্রণার মধ্যে যেতে হচ্ছে, কোনো সঠিক ডিসিশন না আসার কারণে। বেশ কয়েকজন স্টুডেন্ট তারা দিন দিন মানসিকভাবে ক্ষতিগ্রস্ত হয়ে পড়তেছে। এরই একটা প্রতিফলন আমরা আজকে দেখতে পারতেছি। যার বাসা থেকে কোনো মানসিক প্রেশার নেই পড়াশোনা নিয়ে, তাকে পর্যন্ত এরকম আত্মহত্যা করতে হলে, যেটা খুবই দুঃখজনক। আমি গেছি, আমার হাজবেন্ড গেছইন একদিন, আমি গেছি, আমার জামাই আরক দিন, আমরা একলগে গেছি আরক দিন। তারা কুনু সায় দিছইন না। ঠিক আছে, আমরা টিসি মানিয়া নিলাম, টিসি মানিয়া নিলাম, তে তুমরা আমার ফুয়ারে ইতা বেইজ্জত করলায় কেনে? আমার ফুয়া ঘরো আই, আমার ফুয়া অত নামাজি ফুয়া, আমার ফুয়ার কুনু দোষ নাই, কুনু গুনা নাই। আমি, আমার ফুয়া দুর্বল, আমার বাসাত সবরে জিকাও, আমরা ফুয়ারে আমরা বকছি নি, আমরা বকছি না। টিসি বাবা যাও আর অইছে। টিসি দিলাইছে, আমরা ক্লাসিকো যে টিসি দিলাইবো কইছে, আমরা ক্লাসিকো গিয়া কালকে মাতি আইছি, কালকে মাতি আইছি। এ কইছে, আমার ফুয়ায় কইছে, হে ও রুল নাম্বার ওটা দিয়া আইছে। আইয়া কেনে ইখান আমার ফুয়ায় করলো, কিতা তারা কইছে, কলেজো গেছিল, কিতা তারা কইছে আমার ফুয়ারে, কিতা তারা কইছে আমার ফুয়ারে। সেদিন আমার সামনেও তো বেইজ্জত করলো আমার ফুয়ারে। ঠিক আছে, আমার ফুয়া দুর্বল, পড়াত দুর্বল, আমার ফুয়ার আচার আচরণ ব্যবহার কিচ্ছু কমতি নাই, আমার ফুয়ার কুনু দোষ নাই। আইছি তা আন্দাজি আন্দাজি মাত, আমার ফুয়ার লাখান ফিরিস্তা বাইচ্চা কেউ ই পাড়াত কেউ পাইতা নায়। পড়ালেখার দরকার নাই, আমার ঘরো আমি বই চাই না, সব বই নিয়া স্কুলর সময় উঠাইয়া ফালাও। আমি পড়া চাই না, আমার পড়ার লাগি আমার বাইচ্চা, আমি বকছি না, আমরা বকছি না আমার ফুয়ারে। আমি জানি আমার ফুয়া দুর্বল, তে আমি কেনে বকতাম? খালি কইছি, "বাবা, তুই পাশ করিস।" হে পড়াত গাফলাতি করে ইটাতে, কিন্তু এর লাগি তো পাশ করিস বলতে হে তো প্লে থাকি অতটুক করি আইছে, কিতা ফেল করি করি আইছে নি আমার ফুয়া? আমার ফুয়া আমি ফিরত চাই, আমার ফুয়া ফিরত পাইমু নি? পড়ালেখা সবে ছাড়ি দেও, পড়ালেখা দুনিয়াত নিয়ম নাই, বাংলাদেশর কুনু মূল্য নাই পড়ালেখা। তুমরা নিয়ম করলায় না কেনে দুর্বল বাইচ্চাইন্তরে হাফ ইয়ারলি পরে? হাফ ইয়ারলি পরে আমার দুর্বল বাইচ্চাইন্তরে গার্জিয়ান মিটিং করিয়া আলাদা গ্রুপ করলায় না কেনে রে? করিয়া তুমরা কইলায় না কেনে গার্জিয়ান, দেখো তুমার বাইচ্চা কলেজো আর না দেও, জুতা দি বাড়াইয়া বার করি দিলাম অনে। তুমরা দুর্বলগুইন্তরে আলাদা করলায় না কেনে? আমরা তো রুলস রেগুলেশন অতটা জানি না, তুমরা আমরারে গ্রুপ এড করলায় না কেনে আলাদা করি বাইচ্চাইন্তরে? বুলে, "ও বাইচ্চা হয় না, ওগুরে আপনে খেয়াল করুক্কা, কেনে ঘরো বই রয়?" আমি আমার বাইচ্চারে কিতা ঘুম পাতাইয়া রাখার লাগি নি বড় করছি? আমারে কইন আমি ঘুম পাতাইয়া নিয়া রাখতাম ঘরো। হে অসুস্থ, চিঠি দিতো পারছে না, তার ঘরো মেহমান, আমার ফুয়া চিঠি দুইটা দিছে না। কইন সুস্থ অইলে 1 বছর সুস্থ অউক, সুস্থ অইলে আইয়া বুলে পরীক্ষা দিবো। আমার পরীক্ষা দেওয়ার দরকার কিতা? ঘুম তো পাতাইলাইছো রে বাবা, অকল তুমি।